สวัสดีค่ะพี่น้อง มื้อนี้ข่อยมาเข้าป่าเก็บหน่อเขืองอีกแล้วจ้า เสียงอีหยัง เบิ่งจ้ะพี่น้อง ข่อยมาหาเก็บหน่อเขืองไปฝากน้องสาว น้องสาวอยู่อิตาลี ข่อยสิไปเที่ยวอิตาลี น้องสาวเลยบอกว่า เก็บยอดเขืองมาแกงแหน่ว่าซั่น นี่ ก็เลยต้องมาเข้าป่าอีกพี่น่ะ นี่จ้ะพี่น้อง โอ้ย แตกขึ้นใหม่ๆ นี่แม่ หน่อเขือง ยอดเขืองนี่แม่ นี่ เบิ่ง แตกใหม่ๆ จังสิเบิ่ง โอ้ย เสียงเครื่องบินเด้อจ้ะพี่น้อง นี่จ้ะพี่น้องเบิ่ง นี่ เห็นบ่ งามบ่พุ้นน่ะ มื้อนี้มาเก็บไปอิตาลีเด้อพี่น้อง มาเก็บไปแกงประเทศอิตาลีจ้า เก็บหน่อเขืองอยู่อเมริกา เอาไปแกงอยู่ประเทศอิตาลี เดี๋ยวขึ้นเครื่องไปหา สิไปหาน้องสาว สิไปเที่ยวบ้านน้องสาวอยู่อิตาลี อยู่มิลานจ้ะพี่น้อง โอ้ย น้องสาวก็ได้ ข่อยบ่เคยกิน อยู่พี้มันอึดว่าซั่น อยู่อเมริกาบ่อึด เอามาฝากข่อยแหน่ เอามาให้ข่อยแกงแหน่พะนะ นี่ก็เลยได้มาจ้ามื้อนี้ เอ้ย เก็บเอาก่อนจ้าพี่น้อง เอาจักแกงหนึ่งก็พอ เอาไปหลายมันก็สิหนัก แตกยอดใหม่ๆ แตกยอดใหม่ๆ พุ้น เห็นบ่ มันอยู่ใต้ฮ่มไม้ มันแฮงงามเด้อ เห็ดก็บ่ทันออกดอก บ่ทันได้ถึงฤดูเห็ดออกจ้ะ ต้องเป็นยอดเขืองขึ้นสูง เป็นดอกเป็นหน่วยซะก่อน หลังจากยอดเขืองเป็นขึ้นสูงๆ ต้นไม้พุ้นแล้วพุ้น เห็ดจังสิออกจ้ะพี่น้อง เดี๋ยวนี้เป็นต้องเก็บผักป่าไปก่อนเนาะ เห็นบ่นี่ ดึงเอา ผักป่าบ่ทันได้แก่จ้ะ กำลังเป็นยอดงามๆ กำลังเป็นหน่อเป็นหยังอยู่ เห็ดก็บ่ทันได้ออก โอ้ย พุ้นน่ะ นี่เห็นบ่ มันสิออกหน่อจังสิจ้ะนี่ โอ้ย โอ้ย พี่น้องขออภัยเด้อ มันหนามเกาะข่อย นี่เห็นบ่ นี่หน่อมัน หน่อเขืองจ้ะ โอ้ย เนาะ พุ้น เบิ่งแหน่ พุ้น หน่อ เห็นบ่ พุ้น ข่อยสิเข้าไปเอาบ่ คืออยู่ในแท้ มาคือเก่าหั่นล่ะ นี่เห็นจ้ะ กำลังขึ้นสูงจ้ะพี่น้อง เจ้าของก็กินแซ่บ กินนัว กินอิ่ม ก็บ่ทันอิ่มคักดอกจ้า แต่ว่ามื้อนี้เพิ่นมาเก็บไปฝากน้อง ให้น้องแกง น้องสาวข่อยอยู่อิตาลีจ้ะ น้องสาวกับหลาน อยากกินอาหารลาว หาซื้อกินยากอยู่พุ้นพะนะ เก็บเอาก่อนจ้ะ ป่าก็ร่มรื่นดีดี เบิ่งแหน่พี่น้องเบิ่ง พุ้น มันขึ้นสูงแล้ว ขึ้นสูง ยอดสูงแบบนี้ ได้ดึงเอาแบบนี้ มันแสดงว่าใกล้สิถึงเวลาเห็ดออกแล้วจ้ะ โอ้ย อีกยอดหนึ่ง อุ้ย อีกยอดหนึ่งจ้ะ เห็นบ่ พุ้นน่ะ งามคักบ่ อัวรัวอยู่ซะ นี่พุ้นน่ะ นี่ น้องเอ้ย จะเป็นมันงามคักซะ บ่อึดอยู่อึดกินเด้อจ้ะ บ่ ขนาดอิตาลียังอึด ยังบ่มี อยู่อเมริกามีทุกอย่างจ้ะ มีผัก มีหมากไม้ หมากหยังต่างๆ ทุกอย่างค่ะ บ่อึดอยู่อึดกินอยู่อเมริกานี่จ้ะ อยู่ทางยุโรปเพิ่นมีเป็นบางประเทศเด้จ้ะพี่น้อง มีเป็นบางอย่างค่ะ แต่ว่าอยู่อเมริกานี่มีแทบทุกอย่างเด้อพี่น้องเด้อ บ่อึดอยู่อึดกินค่ะ ไป พุ้น ออกไปทางพุ้นจ้ะ มานี่แม่นี่ อ่ะ พุ้นน่ะ ไป แตกหน่อใหม่ๆ จั่งซี้ ป่งใหม่ๆ จั่งซี้นี่ แฮงแซ่บเด้อนี่ นี่อ่อนๆ จั่งซี้นี่ แตกหน่อขึ้นมาใหม่ หน่ออ่อนๆ ใหม่ๆ มื้อนี้เห็นบ่ อ่ะ บ่อึด คันมันแดงๆ นี่ก็คือว่ามันตากแดดจ้ะ คันมันอยู่ในฮ่มนี่ก็คือมันขาว คันแดงๆ หน่อแดงๆ จั่งซี้มันตาก มันถืกแดด แดดส่องมัน อ่ะ พุ้นอยู่ในฮ่มกะโดเกเดอยู่พุ้นขาวๆ พุ้นจ้ะ เห็นบ่ งามบ่ ยอดนี่แน่ คืองามแท้นี่ เลี้ยวเข้ามา อวบซะละ นี่ พี่ เห็นบ่ แตกหน่อใหม่ๆ นี่ เห็นบ่ นี่ ยังแซ่บเด้แบบนี้ บ่ต้องแกงก็ได้จ้า กินเป็นผักสด ผักข้าง ผักเคียง อันน้ำพริก ส้มตำ แจ่วเกิวก็ได้ อิหยัง ได้หมดจ้ะ อุ้ย เบิ่ง เบิ่งนี่แม่ เห็ดโกโดอยู่นี่แม่พี่น้อง เบิ่งนี่ งามอุบาทว์ งาม สิพอแล้วล่ะติ นี่ขาวๆ ขึ้นเป็นเครือ นำมันต้นไม้นี่ นำง่าไม้นี่ นะ ดึงลงเอา ยอดมันขาวงามดี เห็นบ่ สะออนอีกแล้ว เห็นอยู่ข้างทางเดินนี่ เห็นก็อดบ่ได้ อยู่ข้างทางเดินทางย่าง เอาอีกก่อน นั่น เห็นบ่ อยู่ข้างทางเดินนี่ บ่อึดจ้ะ หมู่นี่อีก หมู่นี่ ยอดโกโดเกเดอยู่นะหมู่นี่ อะ มันงามกะโด ไผสิอดได้ พุ้นน่ะ งามปานนี้อดบ่ได้เด้อ เห็นแล้วต้องเก็บจ้ะ แม่พุ้น เห็นบ่ เห็นแล้วต้องเอา ผ่านสายตาบ่ได้จ้ะ งามแท้ งามคักอุบาทว์ พุ้น โกโดเกเดอยู่ข้างในพุ้น พุ้น พุ้น เห็ดเริ่มออกแล้วเด้อพี่น้อง นั่น เห็ดเริ่มออกแล้วจ้า มื้อนี้ เห็นบ่ เหลืองพุ้นจ้ะ เห็ดเริ่มออกแล้ว นี่เห็นไหม จ้ะพี่น้อง นั่น ตะเปาะตะแปะ เห็นบ่ เริ่มออกแล้วจ้า รออีกสักประมาณอาทิตย์หนึ่งจ้า รออีกประมาณอาทิตย์หนึ่ง มันเริ่มออกแล้วค่ะพี่น้อง นี่จ้ะพี่น้อง หลายอุบาทว์อุบาย งามก็งาม นี่พุ้นน่ะ เฮ้ย สะออนเด้ เบิ่งข้างในนี่พุ้น หน่อเขืองหยังไปงามให้แท้พี่น้อง สิยื้อเอา โอ้ย หนาม นี่หน่อ อวบๆ ขาวๆ ซะ ข้างในนั่นบ่ได้ดอก โอ้ย หน่อนี่แม่ บ่ได้จ้อย พุ้นน่ะ นี่พี่น้องเอ้ย นะ เขืออิหยังมาไปงามหลายแท้พี่น้องเบิ่งนี่ อวบกะอวบ เฮ้ย บักหลายหนึ่งหั่นน่ะ คุณ เดี๋ยวเอาหน่อนี่กัน หยอดหนึ่ง พี่น้องเอ้ย สนุกกินแกงหน่อเขืองจ้าพี่น้อง นี่พี่ งามอุบาทว์อุบาย เบิ่งแน่หน่อนี่แหม เบิ่งแน่พุ้นน่ะ โอ้ย งามหายงามนี่เฮิ่นพุ้นน่ะ เฮ้ย อุบาทว์อุบาย พุ้นน่ะ ทางในพี้ก็มีอีก โอ้ย นี่จ้ะพี่น้อง นี่ นี่แหม พันกันอ้าว ลาวอ้าวอยู่นี่แหม พี่กับน้อง สองยอดนี่แหม หักโปะ หักโปะนี่ พุ้นน่ะ งามคักงามดีจ้ะ นี่ ยอดน้อยๆ อ่อนๆ นี่ก็เอา หมู่นี่ พี่น้องเอ้ย ลาวอ้าวหรืออิ่วอยู่หมู่นี่ กินกับส้มตำเด้อพี่น้อง อ่อนๆ นี่กินกับส้มตำเด้อ กินกับตำบักหุ่ง ซั่วกินกับหน่อไม้ กับอันนี่แม่จ้า กับอันหยังก่อนล่ะ ข้าวปุ้น แซ่บอีหลีนี่ ม่วนลง ม่วนลง กินดิบเด้อพี่น้อง มันจังหอม จังแซ่บจ้ะ มันบ่ขม มันบ่อันนั่นเด้อพี่น้อง เป็นไง ป๊าด อุบาทว์อุบายแท้นี่แหม แตกขึ้นใหม่ๆ นี่แหม พี่น้อง ใบเหลื่อมๆ นี่ พุ้นน่ะ พุ้นยอดหนึ่งนี่ในพุ้น เหลือเอาก่อน เสียดาย ปาติโท ปาติโท งามหาย งามเฮิ่น เอ้ย เก็บเอาแต่อยู่นี่ก็บ่หวาดบ่ไหวแล้ว หลายหาย อ้าว นี่เด้ ยอดหนึ่ง ไป เก็บเอาก่อนนี่ ยอดน้อยมันก็อ่อน บ่หาแต่ยอดใหญ่ดอก ยอดน้อยๆ ก็อ่อน พุ้นน่ะ เบิ่งแน่ เป็นเครือขึ้นมาพี้ โอ้ย จ้ะ พุ้น ใต้ฮ่มไม้พุ้น แฮงหลาย แฮงงาม พุ้น พุ้นจ้ะ พอแล้วจ้ะพี่น้อง บ่เอาหลาย บ่เอาว่า บ่เอาหลายก็ได้เป็น พุ้นจ้ะ พุ้น พี่น้องเอ้ย ว่าบ่เอาหลายเด้นี่ พุ้นน่ะ ได้หอบหนึ่ง พุ้น อยู่ในกระสอบพุ้นก็มีอีก ใส่กระสอบมื้อนี่ บ่เอาตามา เบิ่งแน่พี่น้อง งามบ่ สิเอาไปอิตาลีเด้อจ้านี่ อ่ะ ไป อุ้ย หลายหายหลายเฮิ่น ว่าบ่เอาหลาย มันเห็นมันงามเลยสะออนจ้ะ เอาใส่ถุงกัน ใส่กระสอบก่อนพี่น้อง มือหนึ่งถือกระสอบ มือหนึ่งถือกล้อง โอ้ย สั่นเป็นสั่นๆ ขออภัยด้วยจ้ะ พี้ ใส่กระสอบจ้ะ พุ้น อ่ะ ไปจ้ะพี่น้อง บ่เอาหลาย บ่เอาหลาย กลับแล้วล่ะ มื้ออื่น แต่งของ แพ็คกระเป๋า เดินทางไปอิตาลีจ้ะ อันยังโทรมาบอกเฮาอยู่ว่า อัน เอื้อยจะเอาอันกระเทียมอันป่ามานำแน่พะนะว่า จะแม่นอึดน้อยอยู่อิตาลีนี่ว่าซั่นดอก ไปจ้ะพี่น้อง ไปมื้ออื่นสิไปเอา โอ้ มื้ออันกระเทียมป่าไปเอาอยู่ข้างบ้านดอกจ้ะ อยู่เฮือนมีอยู่ ไปจ้ะ โอเคจ้า ไปเที่ยวอิตาลี เจอกันอิตาลีเด้อจ้า บ๊ายบาย เบิ่งแน่ งามบ่ นี่เอาไปหอบหนึ่งนี่ละจ้าพี่น้อง นี่ ข้อยสิห่อบัดทีนี่ นี่สดๆ เห็นบ่ เห็ดอัวลัวอยู่ เหลื่อมๆ ยุบยับ ยุบยับซะ ข้ ข้อยสิห่อใส่แร็ป ข้อยสิเอาแร็ป นี่ พันแร็ปเอาจ้ะ พันไว้ซะก่อน เดี๋ยวจั่งตอนแพ็คกระเป๋าจั่งสิเอาแพ็ค พันแบบใดล่ะบัดนี้ โอ้ย พันแน่นๆ บ่ต้องใส่น้ำเด้อจ้ะพี่น้อง บ่ต้องย้านมันเหี่ยว มันอยู่ได้โดนจ้ะ ผักเขือง ผักอันยอดเขืองนี่ อ่ะ พันแน่นๆ พันแร็ปแบบนี้แล้วก็เอาอันกระดาษพันอีกรอบ โอ้ย หลุดแล้ว กระดาษพันอีกรอบจ้ะ นี่ มันสิบ่เหี่ยวค่ะพี่น้อง นี่ เห็นบ่ ยอดเขืองสดๆ นี่ เอาไปฮอดอิตาลี อึดคักเนาะ อิตาลีนี่เนาะ เห็นบ่พี่น้อง นี่จ้ะ ทีนี้ก็สิเอาอันกระดาษพันอีก ปิดข้างนี้จ้ะ ปิดหัวปิดท้าย แต่ตอนนี้ยังบ่ทันปิดจ้ะ อ่ะ พันไว้จั่งซี้ซะก่อน เดี๋ยวเอาตอนใส่กระเป๋า ตอนเอาแพ็คใส่กระเป๋าเดินทางจั่งสิเอากระดาษพันจ้ะ นี่ พันแน่นแล้วล่ะ บ่มีเหี่ยวจ้ะพี่น้อง